హలో వ్యూయర్స్, మీ అందరికీ ఒక విషయం తెలుసా? చాలా మందికి కూడా పళ్ళు కొరికే అలవాటు ఉందో లేదో వాళ్ళకే తెలియదు. ఇలాంటి సందర్భాల్లో నేను మీకు ఇచ్చే ఒక మంచి టిప్ ఏంటి అని అంటే, ఉదయం లేవగానే ఎవరికైతే చెవి ముందల భాగంలో ఈ ప్లేస్ లో పెయిన్, టీఎంజే టెంపరోమాండిబులర్ జాయింట్ దగ్గర పెయిన్ వస్తుందో వాళ్ళందరికీ కూడా నైట్ పూట పళ్ళు కొరికే అలవాటు ఉందని అర్థం. అలా పళ్ళు కొరికే అలవాటు ఉన్నట్లయితే ఖచ్చితంగా కూడా ఎలిడెంట్ హాస్పిటల్స్ సంప్రదించండి. నైట్ గార్డ్ వేర్ చేయండి. నైట్ గార్డ్ వేర్ చేసినట్లయితే పంటిని కాపాడుకోవచ్చు, టీఎంజేని కాపాడుకోవచ్చు, టెంపరోమాండిబులర్ జాయింట్ ని కూడా కాపాడుకోవచ్చు. నేను మీ డాక్టర్ అశోక్ కుమార్ మంచన, ఎలిడెంట్ హాస్పిటల్స్.